하나, 둘, 셋. 산에서 내려온 이슬모들일까요? 달달하고 맛있어. 라이. 아니 이 정도면 그래. 막 수준이 아니야. 찐 아빠가 나가야지 이게 까마귀야. 눈이 아니라 눈 송사. 그러니까. 젖었다 녹았어. 이건 눈이 아니야. 아니 이건 비가 아니야. 아니 머리 다 젖었어. 눈을 볼 수 있잖아. 보여주세요. 우와. 이거 어디다 내려놓지? 이것도 찍어. 이거 어때? 신기하더라고. 이게 꿀 같은 거 있었는데. 이거가 양배추김치, 생선튀김 막 이런 거 먹는 거. 어제 먹고도 그러니까. 고기 아침에 고기. 근데 이만큼 남았을 때 아깝다 이거 그랬는데. 먹을 줄 알았지 나는. 맛있다. 얘만 해서 보세요. 좋아. 오 이쁘다. 샤크돼요? 아니면 인천 아이즈? 그거 되겠지. 그러니까 있었던 거야 내가. 아이 아줌마 진짜. 나중에 이제
두 명 있으니까 좀. 진짜. 나도 가야 돼. 시작 안 되는데. 켜져 있어? 안 켜져 있대. 와사비 스푼 좀 줄래? 응, 나도. 이거 안 했으니까 저쪽 대충은 찍었는데 우리도 나와야 돼. 왜 이렇게 잘해? 머리 맞았어! 머리 맞았어! 체린이 가까이 와서 맞았어. 백발 맥주기야. 와. 다 맞아. Thank you. It's a pleasure. Coffee. Ja. Ja. So, in deze staan. In de andere ene. Oké, neem een klein beetje van pizza van thuis. Dank je. Ach, niet één. Ja. 제일 많이 하는데 지금? 체리는 떨어질 것 같아. 그만해. 언니 날라갈 것 같아. 나 혈이나 보고 한숨 먹고 올라가는데?